진짜 20만원대라고요? 작은 화면 보느라 눈 빠질 것 같아서 서브 TV 사러 가니 가격이 130만원? 포기하려던 순간 발견한 20만원대 이동식 TV. 부드러운 바퀴로 침대, 주방, 식탁, 여기저기 이동이 가능해요. 상하, 좌우 각도와 높이가 자유자재로 조절되고 화질도 완전 선명해요. 듀얼 스피커로 우리 집이 콘서트장으로 또 영화관으로 변신해요. 진짜 대박인 건 구글 공식 OS가 탑재돼 와이파이만 연결하면 원하는 건 다 볼 수 있어요. 1등급 가전이라 구매 금액 10% 환급도 받아요. 최대 2년 AS까지. 큰 화면으로 보니까 눈도 편하고 완전 만족해서 저희 엄마도 사드릴 거예요.